피다. 칼이 안 들어서. 이걸 넣어갖고, 이거는 안 넣어봤는데, 버리는 것보다 나으니까, 여기다 넣고, 이제, 이게요, 방법이 좀 있어요. 매운탕 끓이는 방법이요. 자, 이제 어떻게 하냐면요. 보세요. 맨 밑에 감자하고 무하고 깔고요. 요렇게 끓이면 맛이 있습니다. 해보세요. 비린내도 안 납니다. 이제 무청도 넣고요. 위에 고기를 이렇게 배치를 딱 눕히세요. 평평하게. 고기가 너무 많나? 아무튼 눕히고요. 저는 그게 없으니까, 조미료 같은 게 없으니까, 뭐 라면 스프 같은 거 넣으면 맛있다 하는데, 저는 그런 게 없으니까 마늘을 많이 넣습니다. 이게 많은가? 더 넣어야 되는 건가? 아무튼 대충 많이 넣는다 생각할 정도로 많이 넣고요. 채소도 이제 전부 유기농이고요. 마늘도 유기농이고요. 조미료 안 들어갔고, 좀 고급 매운탕이겠죠. 근데 하기가 힘이 듭니다. 잡아와야 되죠. 키워야 되죠. 마늘 더 해야 되나? 참고로 물고기 잡을 때 그 상수원에 가서 잡으면 안 됩니다. 저는 상수원에서 안 잡았습니다. 그냥 산꼭대기에서 잡았습니다. 산꼭대기에서. 해바리 고기가 한 450m, 500m쯤 될 겁니다. 자, 요렇게 하고요. 이렇게 넣고, 저는 또 비장의 무기 표고버섯이 있습니다. 표고버섯인데요. 그렇죠. 이 색깔이 많이 달라요. 여기서 키우니까. 우리 부산에도 이게 표고버섯이 있거든요. 그런데 거기서 나오는 표고버섯하고 색깔이 달라요. 색깔이. 나무가 좋아서 그러나? 맛은 우유맛 납니다. 우유맛. 특이하네요 이거. 여기서는 처음 키워 먹어보거든요.
특이하게 이게 우유 맛이 나네요. 이 진짜 이 자연 상태에서 그 마을에서 그 비닐하우스 표고버섯 한번 키워보라 이랬는데 우리 집에서 비닐하우스 하면 맛없다고 비닐하우스 못하게 하더라고요. 그래 이제 자연에서 키우는데요. 이게 이렇게 두꺼워요. 이 거의 그죠? 한 2.5cm 정도 되겠네요. 이 두께가. 뭐 이런 거 좀 넣고요. 있으니까 넣는 거지 뭐 없으면 안 넣습니다. 대충 이렇게 해가지고 매운탕 이거 넣어도 되는지는 모르겠는데 아무튼 있으니까 넣습니다. 우유맛 납니다. 우유맛. 송이맛 나는데 송이맛. 자 이렇게 하고요. 자 첫째 밑에 감자, 그 다음에 무, 그 다음 무청 넣고요. 저는 표고버섯을 넣었고요. 그 다음에 이제 붕어 넣고요. 붕어를 다 눕히고 그 위에 마늘을 막 찧어 넣었죠. 찧어 넣고 고춧가루를 듬뿍 넣어야겠죠. 너무 많이 나. 그 다음에 소금을 넣습니다. 소금. 소금을 넣고요. 자 지금부터입니다. 무 넣고, 자 무 넣고, 무하고 감자 같은 거 넣고요. 그 다음에 무청 넣고 지금 한 거는요. 그 위에 물고기를 넣습니다. 그 위에 마늘을 찧어 갖고 넣죠. 그 다음에 고춧가루하고 소금하고를 같이 넣습니다. 자 그래 가지고요, 이 중요합니다. 고춧가루나 소금까지 물을 붓습니다. 고춧가루나 소금까지 물을 부어야 돼요. 넘치면 안 됩니다. 고춧가루와 소금이 녹지 않도록 조심해서 옆으로 해가지고 고춧가루나 소금까지 물을 딱 해야 됩니다. 그래가 딱 멈춰야 됩니다. 자 이래갖고 끓이는데요. 요래갖고 팔팔팔팔 끓이면 어떻게 되겠어요? 소금하고 고춧가루하고 그 마늘하고 이 성분이 처음에 물고기로 배이겠죠. 팔팔팔 끓여야 됩니다. 그러니까 반쯤 줄여야 됩니다. 그럼 물고기가 익을 때까지 팔팔팔팔 끓여 가지고요. 그러면 위에 소금, 마늘, 그 다음에 양파 넣어야 되나? 고춧가루, 양파도 한 개 넣어야겠네. 양파 나중에 넣으면 되니까요. 그것이 팔팔 끓으면서 밑으로 녹아내리겠죠. 그럼 물고기에 배이겠죠. 그 물고기에 배인 것이 밑으로 무에 배이겠죠. 그래 팔팔 끓이가 반쯤 줄여 가지고요. 이제 물을 더 붓습니다. 가득. 그래 갖고 끓이면 됩니다. 그러면 비린내 하나도 안 나고 아주 시원해요. 그리고 이제 저쪽에 방아이파리가 있으니까 다 끓일 때쯤 되면 방아 같은 거 좀 넣으면 더 맛있고요. 방아 싫어하는 사람은 안 넣어도 되고. 자 이렇게 해가지고 끓이러 갑니다.
오늘은 불살개가 좀 안 좋아가지고 아이고 매워라. 저 칡능불 같은 거 막 우거진 거 그거 다 걷어 와갖고 밑에 불살개를 썼는데 아이고 연기만 많이 나고 불은 잘 안 붙네요. 밑에 살짝 붙었습니다. 이 장작 불 붙이기가 쉬운 일은 아닙니다. 오래 걸려요. 또 숯불 피우기도 오래 걸리고요. 이걸 갖다가 이제 가스로 하면 가스가 많이 들잖아요. 그러니까 나무로 떼가지고 이제 주로 끓이고 이렇게 하죠. 간단한 거는 뭐 후라이 같은 거, 달걀 후라이 같은 거 이런 거는 가스 피워 갖고 하는데 뭐 양이 좀 많고 이러면 가스로 하면 한정이 없으니까 가스통 이거 금방 없어지잖아요. 그럼 또 산으로 내려가기 어렵단 말입니다. 산 높은 데거든요 여기가. 그러니까 이제 아까 말했는데 다시 한번 이야기하면요, 매운탕을 끓일 때 맨 밑에 무 같은 거 깔고 감자 같은 거 깔고 그 다음에 고기를 깔고요, 그 위에 소금하고 마늘하고 그 고춧가루하고 듬뿍 이렇게 부어 놓고요, 물을 무가 잠길 정도 아니면 물고기 잠길 정도까지만 딱 부어 가지고요 이거를 끓입니다. 그럼 열을 받아 끓이면 이 양념이 위에서 물고기로 배이고 그 물고기에 배인 것이 밑으로 또 가겠죠. 그럼 무가 맛있어요. 자, 그래 갖고 이제 이게 끓으면 그 고기가 충분히 익고 하면요, 그 위에다가 물을 이제 자기가 원하는 만큼 붓는 겁니다. 그러니까 2번 끓이는 거죠. 그렇게 하면 그 비린내가 안 나요. 비린내가. 제가 해보니까 그렇더라고요. 저 같은 경우는 이제 조미료 같은 게 없으니까 이제 마늘을 많이 넣죠. 오늘은 표고버섯도 넣었으니까 맛있겠죠. 이거 끓여 갖고 밥을 먹어야겠습니다. 어떻게 돼 있냐면요, 요렇게 돼 있습니다. 그래 다 끓이면 이제 한 번 더 물을 부어야겠죠. 경치가 상당하죠. 경치가 좋습니다. 해가 지려고 하네요. 오, 이야, 이 햇빛이 멋있는데, 해 넘어가는 게. 그렇죠. 저 아기가 꼭대기입니다.